హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మల్టీటాస్కింగ్ అమ్మాయి తెలుగు వ్లాగ్స్. సో ఈరోజు నేను ఒక మంచి హెల్దీ లంచ్ ప్లేట్ చూపించబోతున్నాను. సో అదొచ్చి ఫస్ట్ అయితే నేను లంచ్ కోసం ప్రిపేర్ చేస్తున్నాను చికెన్ రెసిపీ. ఇది చాలా హెల్దీగా ఉంటుంది. ఇందులోని ఎలాంటి మసాలాస్ యూస్ చేయట్లేదు, ఎలాంటి ఎక్స్ట్రా స్పైసెస్ యూస్ చేయట్లేదు, అండ్ ఎక్కువగా ఏది కుక్ చేయట్లేదు. చాలా సింపుల్గా హెల్దీగా మంచి వెజిటబుల్స్ అండ్ లైట్గా పెప్పర్ యాడ్ చేసి చేశాను. సో ఫస్ట్ అయితే నేను ఇక్కడ 300 grams చికెన్ బ్రెస్ట్ తీసుకున్నా. దాన్ని బాగా పీసెస్ చేసి బాగా క్లీన్ చేసి అందులోని కొంచెం సాల్ట్ అండ్ కొంచెం టర్మరిక్ యాడ్ చేసి బాయిల్ చేసుకున్నాను. 5 minutes బాయిల్ చేస్తే సరిపోతుంది. ఆ తర్వాత వాటిని ఆ పీసెస్ని తీసి పక్కన పెట్టుకోవాలి. అండ్ ఆ బాయిల్డ్ వాటర్ని కూడా మనం పడేయకుండా ఉంచుకోవాలి. అండ్ ఇక్కడ మనకి రెసిపీ కోసం ఫైన్లీ చాప్డ్ గార్లిక్, జింజర్, రెడ్ చిల్లీస్, పెప్పర్ పౌడర్ అండ్ సాల్ట్ కావాలి. అండ్ లైక్ వెజిటబుల్స్, క్యారెట్ అండ్ బేబీ కార్న్ అండ్ క్యాబేజ్ అండ్ కొరియాండర్ లీవ్స్ అండ్ కర్రీ లీవ్స్ తీసుకున్నాను. మన వెజిటబుల్స్ మనకి ఏవి నచ్చితే అవి యూస్ చేసుకోవచ్చు. ఇవే వాడాలి అని ఏమీ రూల్ లేదు. సో ఇక్కడ నేను ప్యాన్ పెట్టుకుని 1 స్పూన్ ఆయిల్ వేసుకొని అందులోని జింజర్ గార్లిక్ అండ్ వేసుకుని కొంచెం ఫ్రై చేసుకుంటున్నాను. అండ్ నేను అందులోనే రెడ్ చిల్లీస్ అండ్ కర్రీ లీవ్స్ కూడా వేసుకొని ఫ్రై చేసుకుంటాను. అండ్ ఇక్కడ నేను అన్ని వెజ్జీస్ యాడ్ చేసుకుంటున్నాను. అవి కూడా వేసుకుని కొంచెం లైట్గా ఫ్రై చేసుకోవాలి. రెసిపీ చేయడానికి 10 minutes కన్నా ఎక్కువ టైం పట్టదు. సో ఈ వెజ్జీస్ కూడా ఫ్రై చేసుకున్న తర్వాత మనం బాయిల్డ్ చికెన్ పీసెస్ ఉన్నాయి కదా, అవి కూడా యాడ్ చేసుకోవాలి. చికెన్ పీసెస్ కొంచెం ఫ్రై అవుతుండగా మనం మన సాల్ట్ పెప్పర్ ఉంది కదా, అది మన టేస్ట్కి తగ్గట్టు యాడ్ చేసుకోవాలి. ఎంత కావాలనుకుంటే అంత అది యాడ్ చేసుకొని కొంచెం కలుపుకోవాలి. అందులో మనం లెఫ్ట్ ఓవర్ చికెన్ వాటర్ ఉంది కదా, బాయిల్ చేసిన వాటర్, అది కూడా మనం కొంచెం యాడ్ చేసుకుంటాము. సో ఇప్పుడు మనం ఇందులోని చాప్డ్ కొరియాండర్ లీవ్స్ కూడా యాడ్ చేసుకొని కొంచెం బాగా కలుపుకోవాలి. సో ఇలా దగ్గర పడిన తర్వాత ఇంకా మనం స్టవ్ ఆఫ్ చేసుకొని హాట్గా సర్వ్ చేసుకుంటే హెల్దీ అండ్ టేస్టీ రెసిపీ రెడీ అయిపోయింది. అండ్ నెక్స్ట్ నా లంచ్లోకి నేను తీసుకుంటున్నాను తోటకూర ఫ్రై చేయబోతున్నాను. ఫస్ట్ ఇక్కడ నేను ఫ్రెష్ తోటకూర కట్టలు ఒక 6 తీసుకున్నాను. అవి చిన్న చిన్న ముక్కలుగా కట్ చేసుకుంటున్నాను. కట్ చేసుకొని బాగా క్లీన్ చేసుకోవాలి, ఎందుకంటే అందులో మట్టి అది ఉంటుంది. సో అది బాగా క్లీన్ చేసుకొని పక్కన పెట్టుకున్న తర్వాత దాని తాలింపు కోసం మనం తాలింపు సామాన్లు రెడీ చేసుకోవాలి. ఫస్ట్ ప్యాన్లో ఆయిల్ వేసి అందులోని పోపు దినుసులు ఉంటాయి కదా, సో అవన్నీ వేసుకుంటాం. అంటే లైక్ వెల్లుల్లి, రెడ్ చిల్లీస్, కరివేపాకు, ఆవాలు అండ్ జీలకర్ర, మినపప్పు ఇవి ఉంటాయి కదా, అవన్నీ వేసి ఫ్రై చేసుకుంటాను. సో దాని తర్వాత నేను అందులోని కొంచెం పసుపు కూడా యాడ్ చేసుకొని కొంచెం సాల్ట్ యాడ్ చేసుకొని దానిలో కట్ చేసి పెట్టుకున్న తోటకూర ముక్కల్ని కూడా వేసి
బాగా కలిపి మూత పెట్టాలి. మనం ఎంత ఎక్కువ వేసినా కానీ లాస్ట్కి అది చాలా తక్కువ కర్రీ అవుతుంది. సో అది కొంచెం వేగిన తర్వాత అప్పుడు అందులోని మనం కొంచెం కారం కూడా వేసుకొని బాగా కలిపి కొంచెం సేపు ఫ్రై చేసేసి ఇంకా స్టవ్ ఆఫ్ చేసేసుకోవడమే. చాలా సింపుల్ అండ్ హెల్దీ రెసిపీ ఇది కూడా. అండ్ నెక్స్ట్ నా లంచ్లోకి పప్పు. సో టొమాటో పప్పు చేస్తున్నాను ఇక్కడ. నేను కందిపప్పు తీసుకుని అందులోకి టొమాటో ముక్కలు అండ్ ఉల్లిపాయ ముక్కలు వేసి పసుపు, ఉప్పు, కారం వేసి దాన్ని మూత పెట్టి 4 to 5 విజిల్స్ వచ్చే వరకు దాన్ని ఉడికించుకోవాలి. సో విజిల్స్ అన్నీ అయిపోయిన తర్వాత సో పప్పు ఇలాగా మెత్తగా ఉడికిపోతుంది కదా. ఇప్పుడు దానికి మనం తాలింపు పెట్టుకోవాలి. ఇందాక చూపించినట్టే సేమ్ అవే తాలింపు దినుసులు ఉంటాయి కదా, అవే మనం వేస్తాము ఇక్కడ తాలింపు కోసం. వేసి ఆ పప్పును కూడా ఇందులో వేసేస్తాము. వేసేసి అందులో కొంచెం వాటర్ వేసి కలిపి ఒక్క 2 minutes అలాగా స్టవ్ మీదే ఉంచితే మనకి చాలా టేస్టీ పప్పు రెడీ అయిపోతుంది. సో మనకి ఈరోజు లంచ్లోకి పప్పు, తోటకూర ఫ్రై అండ్ చికెన్ రెసిపీ అండ్ కొంచెం రైస్, దాంతోపాటు కొంచెం కర్డ్ ఇవన్నీ తీసుకుంటే మనకి హెల్దీ లంచ్ ప్లేట్ రెడీ అయిపోతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్, షేర్, కమెంట్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్. బై బాయ్.